హలో వ్యూవర్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో అందరికీ యూజ్ అయ్యే ఒక మంచి బడ్జెట్ ఫ్రెండ్లీ మొబైల్ గురించి అయితే మాట్లాడుకోబోతున్నాం. సో వితౌట్ వేస్టింగ్ ఎనీ టైమ్, లెట్స్ గెట్ స్టార్టెడ్. సో ఫ్రెండ్స్, ఇదే మన మొబైల్ OPPO Reno 6 5G. సో ఓవరాల్గా బాక్స్ లుకింగ్ అయితే ఇలా ఉంది, మీరు చూడొచ్చు. సో ఫస్ట్ ఈ కవర్ని ఓపెన్ చేసి చూద్దాం. ఓకే, OPPO బ్రాండింగ్ చూడొచ్చు మీరు ఇక్కడ. సో ఫస్ట్ ఈ పైన ఒక బ్లాక్ బాక్స్ ఉంది. ఓకే, దీన్ని ఓపెన్ చేస్తే మనకి ఫోన్ బ్యాక్ కేస్ అయితే కనిపిస్తుంది. అండ్ ఆల్సో ద సిమ్ ఎజెక్ట్ టూల్. ఓకే, అండ్ సమ్ డాక్యుమెంటేషన్. అండ్ నెక్స్ట్ 65 వాట్స్ ఛార్జర్ అయితే కనిపిస్తుంది. అండ్ టైప్ సి కేబుల్ కూడా వస్తుంది. ఓకే, దీని బ్యాటరీ కెపాసిటీ వచ్చేసి 4300 mAh. అండ్ ఈ ఛార్జర్తో ఛార్జ్ చేస్తే జస్ట్ 45 మినిట్స్లో ఫుల్ ఛార్జ్ అనేది అవుతుంది. అండ్ ఆల్సో టైప్ సి ఇయర్ ఫోన్స్ కూడా. సో అన్ని OPPO మొబైల్స్లో వచ్చేదే. సో ఫోన్ అయితే చూడడానికి ఇలా ఉంది. సో ఇక్కడ మీరు ఫీచర్స్ అయితే చూడొచ్చు. బొకే ఫ్లేర్ పోర్ట్రేట్ వీడియో, AI హైలైట్ వీడియో, అల్ట్రా నైట్ వీడియో ప్లస్ లైవ్ HDR. అండ్ నెక్స్ట్ అల్ట్రా స్లిమ్ రెట్రో డిజైన్, 65 వాట్స్ సూపర్ వాక్ ఛార్జింగ్, అండ్ ఆల్సో 90 Hz రిఫ్రెష్ రేట్. ఓకే, మీరు ఇక్కడ చూడొచ్చు దీని డిజైన్. సో సూపర్ స్లిక్ డిజైన్. ఓకే, ఎస్, దీని కెమెరా గురించి మాట్లాడుకుంటే దీని మెయిన్ కెమెరా వచ్చేసి 64 మెగాపిక్సెల్ మెయిన్ కెమెరా. సో మధ్యలో ఉన్నది మెయిన్ కెమెరా. అండ్ పైన ఉన్నది 8 మెగాపిక్సెల్ అల్ట్రా వైడ్ యాంగిల్ కెమెరా. అండ్ చివర్లో ఉన్నది 2 మెగాపిక్సెల్ మ్యాక్రో కెమెరా. అండ్ ఫ్రంట్లో 32 మెగాపిక్సెల్ సెల్ఫీ కెమెరా. సో ఇక్కడ కెమెరాస్ పక్కన ఫ్లాష్ లైట్తో పాటు కింద ఒక వైట్ కలర్లో ఉంది కదా, సో అది కలర్ టెంపరేచర్ సెన్సార్. సో ఈ కెమెరాతో ఫొటోస్ దిగినప్పుడు సో కలర్స్ని మంచిగా క్యాచ్ చేసుకోవడానికి యూజ్ అవుతుంది అది. సో దట్స్ ఆల్ అబౌట్ కెమెరా. మీరు ఇక్కడ చూడొచ్చు స్క్రీన్ అండ్ రిఫ్రెష్ రేట్ చాలా స్మూత్గా ఉంది మొబైల్ అయితే. ఈ మొబైల్ స్క్రీన్ వచ్చేసి 6.43 ఇంచ్ ఫుల్ HD ప్లస్ AMOLED డిస్ప్లే. వావ్! సో మొబైల్ క్లారిటీ అయితే చాలా బాగుంటుందని చెప్పొచ్చు. సో మీరు ఇక్కడ ఈ ఫోన్ గురించి చూడొచ్చు. సో ఇక్కడ మోడల్, వర్షన్ అండ్ ఇది. సో బేసిక్గా OPPO అన్ని కలర్స్ OS. ఈ మొబైల్ ఆండ్రాయిడ్ వర్షన్ వచ్చేసి Android 11. సో దీని ప్రాసెసర్ ఇక్కడ మీరు చూడొచ్చు, Dimensity 900 ఆక్టోకోర్. సో ఇది 6nm ఆర్కిటెక్చర్ మీద తయారు చేయబడింది ప్రాసెసర్. ఓకే, దీని ర్యామ్ కూడా చూడొచ్చు మీరు, 8GB ర్యామ్. అండ్ ఆల్సో దీని డివైస్ స్టోరేజ్ వచ్చేసి 128GB. సో మీరు ఇక్కడ చూడొచ్చు, ఇక్కడ మనం ర్యామ్ని మనం ఎక్స్పాండ్ చేసుకోవచ్చు 2GBకి, 3GBకి, 5GBకి. సో 8GB ప్లస్ 2, 8GB ప్లస్ 3, 8GB ప్లస్ అప్ టు 5. సో అప్ టు 13GB వరకు మనం ర్యామ్ని ఎక్స్పాండ్ చేసుకోవచ్చు ఈ ఆప్షన్స్తో. అండ్ నెక్స్ట్ మీరు ఇక్కడ చూడొచ్చు కలర్స్ OS 11.3. సో ఇక్కడ పర్సనలైజేషన్స్లో కొన్ని ఎక్స్ట్రా ఆప్షన్స్ చూడొచ్చు అన్ని మొబైల్స్ కంటే దీంట్లో. సో ఐకాన్ స్టైల్స్, యాప్ ఫింగర్ ప్రింట్ స్టైల్, అండ్ నోటిఫికేషన్ డ్రాయర్, ఫాంట్ డిస్ప్లే సైజ్, ఎడ్జ్ లైట్నింగ్. సో ఇది ఎడ్జ్ లైటింగ్ మీరు చూడొచ్చు ఇక్కడ. సో డిఫరెంట్ కలర్స్లో మనం దీన్ని పెట్టుకోవచ్చు. ఇక్కడ బ్లూ, రెడ్ అండ్ ఆరెంజ్ మీరు చూడొచ్చు ఇక్కడ ఈ ఎడ్జెస్లో లైట్నింగ్. సో మొబైల్ కాల్ వచ్చినప్పుడు సో ఈ లైట్ బ్లింక్ అవుతుంది. అండ్ నెక్స్ట్ ఫాంట్స్ కూడా మీరు ఇక్కడ చూడొచ్చు. ఫాంట్ సైజ్ కూడా ఇంక్రీజ్ చేసుకోవచ్చు. అండ్ డిస్ప్లే సైజ్ కూడా ఫాంట్స్ అండ్ డిస్ప్లే సైజ్ ఆప్షన్స్లో ఉంటుంది ఇది. అండ్ నెక్స్ట్ ఫింగర్ ప్రింట్ యానిమేషన్ కూడా మనం చాలా చేంజ్ చేసుకోవచ్చు, మీరు ఇక్కడ చూడొచ్చు. సో ఇది డాక్టర్ స్ట్రేంజ్ ఇట్లా రౌండ్గా తిప్పినప్పుడు వచ్చే యానిమేషన్లో ఉంది. ఎస్. అండ్ ఆల్సో ద నోటిఫికేషన్ డ్రాయర్. సో ఇక్కడ రౌండ్గా స్క్వేర్ షేప్లో ఇక్కడ కొన్ని షేప్స్ ఉన్నాయి, సో అలా కూడా చేంజ్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ డిజిటల్ క్లాక్. సో ఈ క్లాక్స్ చూడొచ్చు మీరు ఇక్కడ, చాలా రకాలుగా ఉంది. మన స్మార్ట్ వాచ్లో చేంజ్ చేసుకున్నట్టు ఇక్కడ చాలా ఆప్షన్స్ ఇన్బిల్టే వచ్చాయి. సో మీరు ఇలా కూడా చేసుకోవచ్చు. సో బేసిక్గా ఈ మొబైల్లో పర్సనలైజేషన్స్ అయితే చాలా చేయొచ్చు. అండ్ ఆల్సో మీరు స్క్రీన్ రిఫ్రెష్ రేట్ కూడా ఇక్కడ చూడొచ్చు. సో స్టాండర్డ్ అంటే 60 Hz రిఫ్రెష్ రేట్, సో హై అంటే 90 Hz రిఫ్రెష్ రేట్. సో మీరు ఎంత హై రిఫ్రెష్ రేట్ పెట్టుకుంటే అంత బ్యాటరీ కన్జ్యూమ్ అవుతుంది. సో బెటర్ 60 FPSలో రన్ చేయండి. ఆర్ఎల్స్ మీరు గేమింగ్ బాగా చేస్తాను అంటే 90 Hzలో పెట్టుకోండి గేమ్ ఆడేటప్పుడు, మళ్ళీ చేంజ్ చేసుకోండి. సో ఓవరాల్గా 60 Hz 90 Hz రెండు కూడా మంచి స్మూత్ అండ్ బెటర్ ఎక్స్పీరియన్స్ని ఇస్తుంది మొబైల్. సో మీరు ఇక్కడ చూడొచ్చు కెమెరాలో. సో మీరు ఇక్కడ ఫస్ట్ వీడియోలో చూడొచ్చు, మనకి ఇక్కడ వీడియో రిజల్యూషన్ మనకి 4K 30 FPS, 1080 30 FPS, 1080 60 FPS, 720 120 FPS. అండ్ ఆల్సో ఇక్కడ మీరు అల్ట్రా స్టడీ మోడ్ కూడా చూడొచ్చు. సో గింబల్ స్టెబిలైజేషన్ లాగా ఉంటుంది అల్ట్రా స్టడీ మోడ్. సో ఇది AI హైలైట్ వీడియో. సో కలర్స్ అనేది చాలా డార్క్గా వస్తాయి.
మీరు ఇక్కడ చూడొచ్చు స్క్రీన్ పైన. అండ్ ఆల్సో ఇక్కడ చూడొచ్చు మీరు 64 మెగాపిక్సెల్ సెట్టింగ్స్. సో మోర్లో మీరు చూడొచ్చు ఇక్కడ మనకు చాలా ఆప్షన్స్ ఉన్నాయి. డ్యూయల్ వ్యూ వీడియో, స్లో మోషన్, టైమ్ ల్యాప్స్, మూవీ, ఎక్స్పర్ట్, ఎక్స్ట్రా హెచ్డి, పానో, టెక్స్ట్ స్కానర్, మ్యాక్రో, స్టిక్కర్ అండ్ సోలో టెంప్లేట్స్. సో నెక్స్ట్ మనం ఇప్పుడు ఈ కెమెరా శాంపిల్స్ చూద్దాం. సో ఇది స్లో మోషన్, మీరు ఇక్కడ చూడొచ్చు స్లో మోషన్ 60 FPS. అండ్ ఆల్సో మీరు ఈ వీడియో బట్టి కంపేర్ చేసుకోవచ్చు. ఇది నార్మల్ వీడియో. అండ్ దిస్ ఈజ్ ద స్టడీ మోడ్. సో స్టడీ మోడ్ యూస్ చేసి నేను ఈ వీడియో తీశాను. మీరు చూడొచ్చు స్టెబిలైజేషన్ ఎంత బాగుందో. సో స్పీకర్ సౌండ్ ఎలా ఉందో చూద్దాం ఈ మొబైల్ది. అండ్ నెక్స్ట్ మొబైల్ స్క్రీన్ క్వాలిటీ మీరు ఇక్కడ చూడొచ్చు చాలా డీసెంట్ అండ్ బ్రైట్ కలర్స్ అయితే కనిపిస్తున్నాయి. సో క్లారిటీ కూడా చాలా బాగుంది. సో దీని బెంచ్ మార్క్ రిజల్ట్స్ అయితే మీరు ఇక్కడ చూడొచ్చు. ఓకే, నౌ లెట్స్ డూ ద గేమింగ్ టెస్ట్. సో మీరు ఇక్కడ చూడొచ్చు ఇది BGMI. సో BGMIలో మనం స్మూత్లో, స్మూత్ మీడియం, స్మూత్ అల్ట్రా, స్మూత్ ఎక్స్ట్రీమ్ వరకు ఆడొచ్చు. అండ్ బ్యాలెన్స్డ్ అండ్ హెచ్డీలో కూడా మనం అల్ట్రా వరకు ఆడొచ్చు. సో బ్యాలెన్స్డ్ హెచ్డీ అండ్ HDRలో అల్ట్రా వరకు అయితే ఆడొచ్చు. అండ్ కాల్ ఆఫ్ డ్యూటీ అయితే సో లో టు మ్యాక్స్ వరకు ఆడొచ్చు అండ్ మీడియం టు వెరీ హై. సో ఈ మొబైల్ ప్రైస్ వచ్చేసి 29,990. సో మనకి ఇది 2 కలర్స్లో అవైలబుల్గా ఉంది, అరోరా బ్లూ అండ్ స్టెల్లార్ బ్లాక్. సో ఈ మొబైల్ మనం డైరెక్ట్గా ఫ్లిప్కార్ట్లో అండ్ OPPO స్టోర్లో తీసుకోవచ్చు. సో దిస్ వీడియో ఫైనలీ కమ్ టు ఎన్ ఎండ్. సో మీకు కనుక ఈ వీడియో నచ్చినట్టయితే మర్చిపోకుండా లైక్ చేయండి, మీ ఫ్రెండ్స్ అందరికీ షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ కూడా చేసుకోండి. Until then, this is Shiva signing off.